39절에서 40절 말씀을 보겠습니다. 39節から40節の御言葉を読みます。 누가복음 22장 39절에서 40절 ルカによる福音書22章39節から40節の御言葉です。 자, 다 같이 시작. 예수께서 나가사 습관을 따라 감람산에 가심에 제자들도 따라갔더니 그곳에 이르러 그들에게 이르시되 유혹에 빠지지 않게 기도하라 하시고 아멘. 오늘 이 말씀을 가지고 기도에 대해서 말씀을 전하려고 합니다. 今日この御言葉を通して祈りについて一緒に恵みを分かち合いたいと思います。 기도의 자리에 와 있다는 것만 해도 여러분 큰 축복인 거 아십니까? 祈りの場に来る自体が祝福であることを皆さんご存知ですか？ 어느 분들은 오고 싶어도 이 자리에 못 오는 분도 있겠죠. ここに来たくても来れない方もいらっしゃいます。 하지만 기도의 시간에 기도의 자리에 와 있다는 건 그만큼 여러분 복인 줄로 믿습니다. でもこのように祈りの時間に祈りの場に来られることは皆さんの祝福です。 사람은 사회적인 동물이라서 人は社会性があって 누구를 가까이에 따라서 그 사람을 닮아가게 돼 있어요. 誰かを近寄ったらその人に似てきます。 맨 처음에 전도해가지고 교회 왔던 사람 最初に伝道して教会に来た人 혹시 내가 예수를 처음 믿을 때 나를 전도했던 사람이 나에게 보여준 거 생각납니까? 皆さん私に伝道して私がイエス様を信じるようになって導くその人今思い出せますか？ 지금은 이렇게 의자가 있지만 今はこのように椅子が並んでますけど 예전에는 마루 바닥이었잖아요. 昔はその地面に座ってたんですよね。 저희들이 이제 어른들 이렇게 가정에서 예배를 드릴 때도 그렇습니다. 私たちが家庭に行って家庭礼拝を捧げる時も同じで 그걸 이제 す。 구역 예배라고 한국은 그랬는데 韓国語では区域礼拝と言います。 목사님이 무릎을 꿇으면요 牧先生がひざまずいたら 신앙이 없는 사람도 다 무릎을 꿇어요. 信仰がない人もみんなひざまずきます。 나중에는 막 무릎이 저려가지고 뭐, 굉장히 힘든 모습을 보이죠. もう足がしびれてすごく苦しい様子を見ることができます。 근데 그 다음부터는 당연히 무릎을 꿇는 줄 알고 무릎을 꿇어요. でそれからは当たり前にひざまずくようにひざまずいてしまいます。 아마 여러분들도 다른 분들 전도했을 때 그랬을 거예요. 皆さんも伝道された時は同じだったと思います。 그러니까 누구를 같이 신앙생활을 하느냐 파트너십이 굉장히 중요한데 誰と一緒に伝道生活するのがすごく大事です。 목사님들도 마찬가지 예외는 아닙니다. 牧先生たちも同じです。 목회를 잘하는 분하고 같이 친하게 지내면 牧会をよくされる方と親しくしたら 목회를 하는 분의 이야기를 들어보면 계속 목회 얘기만 하고 있어요. 牧会が上手な人と話したら話の内容はすべてが牧会です。 그런 거 보면 저는 주변에 좋은 목사님들을 친구로 두고 있다라고 생각을 합니다. 私は私の周りには本当にこのようないい牧者がたくさんいると思います。 요즘 교회 어떻게 목회하십니까? 最近教会の牧会はどのようにされてますか？ 이런 어려운 시기에 성도들은 어렵지 않나요? このような大変な時期に生徒たちは大丈夫ですか？ 목사님 요즘 설교는 주로 어떤 쪽으로 설교를 하세요? 最近牧先生の牧会内容主にどんな内容ですか？ 기도 생활은 어떻게 하십니까? 祈りの生活はどうですか？ 이런 분들이 참 많은 걸 보면 감사하죠. このような方が周りにいっぱいいることはすごく感謝なことです。 어떤 분은 새벽기도 마치고 운동을 먼저 하러 가는 분들이 계신데 商店礼拝を終わってからまず運動に行く方もいますけど 제가 여기 오기 전에 9권의 책을 샀어요. 私はここに来る前に9冊の本を買いました。 그 한 분이 바로 104세 되신 할아버지 교수님이야. その中の一人がその104歳の教授先生です。 그분은 9살 때까지 병원 출입을 했대요. 彼は9歳までずっと病院に通ったみたいです。 그럼 지금 104세가 되셨어요. でも今は104歳になりました。 연세대학교 명예 교수이십니다. で、韓国の延世大学の教授です。 김형석 교수님이라고. 金형석
この名前です。 저는 그분의 책을 꼭 한번 읽어보고 싶었거든요. 私は彼の本を本当に読みたかったです。 그래서 공항에서 비행기 기다리는 3시간 동안에 책을 읽었어요. で、空港で飛行機を待つ3時間その本を読みました。 그분이 가장 먼저 한 얘기가 이겁니다. 彼が一番最初に言った話はこれです。 나는 104살 때까지 예수를 믿었다. 私は104歳までイエス様を信じました。 야, 104살 때까지 어떻게 예수를 믿었을까? でも104歳までどのように信じたでしょう。 궁금하지 않으세요? 皆さん知りたくないですか？ 저는 그 교수님의 책을 읽으면서 계속해서 빠져들어가는 걸 느꼈어요. 私はその本を読みながらもっともっと読みたい心が湧きました。 야, 이분은 성경을 어떻게 읽었을까? この人は聖書をどのように読んだでしょう。 기도는 어떻게 하셨을까? 祈りはどのようにしたでしょう。 그분의 그 책을 읽다 보면 그분의 사상을 보게 되죠. その人の本を読んだらその人の思考がわかります。 동경에 가서 부흥회하려고 또 하나의 책을 샀어요. 東京に行ってその正解を開くためにもう一冊の本を買いました。 그 책 제목이 기도입니다. その本の名前が祈りです。 왜 요즘에 이렇게 계속 기도에 대한 그런 책을 많이 사게 되는지 모르겠어요. 最近わからないけどずっと祈りに関する本を買います。 사실은 오늘 제가 한국에 있으면 기도원에 가는 날입니다. 今日もともと私韓国にいたら今日は祈祷院に登る日です。 매주 수요일마다 기도원을 다녔거든요. 私は毎週水曜日祈祷院に行きました。 그것은 저희 교회 건축을 시작으로 해서 기도원에 다니기 시작했어요. 私たちの教会の建築をきっかけとして私は水曜日に祈祷院に行きました。 물론 뭐 개척할 때부터 지금까지 쉬지는 않았지만 開拓してから今まで休んだことはないんですけれども 어려우니까 기도가 되더라고요. 本当に辛いから祈りができます。 금식하게 되고 断食します。 혼자 강단에 엎드려서 자면서 기도하게 되고 講談に祈りながら寝たりとかします。 정말 엄청 기도했습니다. 本当にいっぱい祈りました。 제가 우리 강찬현 목사님을 보면서 私はそのカン先生を見ながら 여러분 기도 없이는 이런 결과가 나올 수가 없어요. 皆さん祈りなければこのような結果に至ることができません。 제가 첫 번째 교회를 건축할 때 私が最初の教会を建てるときに 설교를 했습니다. 説教をしました。 이제 추석 명절이 한국의 추석 명절이 8월 15일인데 その通則というそのお盆休みと時期と似てるんですけれど、そのような祭りがあります。 음력 8월 15일. その旧暦の8月15日 명절에 외출했다가 돌아와서 기도를 하는데 その祭りが終わって帰ってきて祈る最中 하나님이 말씀하셔요. 神様が語りました。 금식 좀 해라. 断食祈りなさい。 근데 사실은 저는 그 전까지 그런 장기 금식은 생각도 못했어요. 私はその前まで長い断食祈りは考えたこともないです。 왜냐하면 이렇게 지금은 굉장히 건강하지만 제가 사실은 좌측 폐가 다 떨어져 나갔습니다. 私は今このように元気に見えますけど、実は私は左の肺はもうすでになくなっている状態です。 고등학교 3학년 때 공부를 좀 했다고 할 정도로 열심히 했어요. 私は高校3年生の時に熱心に勉強しました。 근데 입에서 뭐가 액체가 딱 물리는 느낌이 들어. でも口の中で急になんか液体がいっぱいです。 그래서 싹 뱉으니까 핏덩어리가 뚝 떨어진 거예요. で吐いてみたらそれが血だったんです。 이거 왜 이런가? なんでだろう。 이제 병원에 가서 진찰을 받았어요. 私その時に病院に行きました。 담당 의사가 아주 놀라면서 하는 소리가 医者さんはすごくびっくりしながら 사진을 보라고. この写真を見なさい。 사진을 딱 보여주는데 でそのエクセルの写真を見たら 좌측 폐가 다 구멍이 났어요. で左の肺に穴がいっぱい開いてました。 요만한 폐라면 このちっちゃいこのような肺だったら 반절 정도가 없어요. 半分ぐらいがもうなくなってるんです。 날 보고 하는 소리가 이렇게 될 때까지 어떻게 가만히 있었냐. このようになってるまであなたはどうやって生きたんですか？ 사실은 굉장히 기운이 빠지고 식은땀이 나고 체력이 고갈됐어요. 実は体がすごくしんどくて、汗もかいてすごく弱かったんですね。 그런데 하나님이 그때 또 기덕을 베풀어 주었죠. でその時神様は私に奇跡を起こしてくださいまし 하나님 た。 앞에 기도했습니다. 私は神様の前で祈りま 이 した。 병을 고쳐 주시면 この肺の病気を癒してくださるんだった 제가 ら 하나님의 일을 하겠습니다. 私は神様の働きをします。 1년 7개월 동안 기도했어요. 1年7ヶ月祈りました。
하나님이 정말 고쳐주셨어요. 神様が本当に癒してくださいました。 군대까지 갔다 왔어요. で、そのようにまだ行きました。 그리고 다시 대학교를 다녔죠. で、普通の大学に行ってからまだ進学大学も行きました。 그 뒤로 금식을 해본 적이 없어요. その後は断食祈りを捧げたことがない 근데 です。 금식을 하라는 거예요, 하나님이. でも神様は私に断食祈りをしなさいと言いました。 하겠습니다. 私ははいやりますと言いま 근데 した。 하나님이 40일 금식을 하라. でも神様は私に40日間断食祈りをしなさいっていう話でし 저는 た。 3일은 해봤어요. 私3日間はやったことあります。 근데 40일이라니. でも40日間は 저희 모친한테 말씀드렸습니다. で私をお母さんに言いました。 어머니 하나님이 날 보고 40일 금식을 하는데 어떡할까요? お母さん、神様が私に40日間断食しなさいと言われたんですけれど、どうしましょうか。 절대 안 된다고. お母さんは絶対ダメと言いました。 목사님은 금식하면 안 된다고. 僕先生は断食したらダメです。 폐를 그렇게 아팠기 때문에 금식하다 죽는다고. あなた肺がそのようになってるから断食しながら死ぬかもしれません。 그 제가 그러면 어떡할까요? じゃあ私どうすればいいですか。 20일만 하라고. じゃあ20日だけしなさい。 사실 20일도 어려운 거거든요. 実は20日も難しいことです。 40일 하면 교만해지니까 20일만 하라. 40日間だったら高慢になるから20日だけしなさいって言われました。 알겠다고. 私は分かりましたと言いました。 20일 하겠다고 하나님께 기도하면요. で、20日間祈ると言って祈ったら 마음이 답답해져요. 心が何かあるような感じ。 40일 하겠다고 그러면 なんか40日間すると言ったら 막 화루를 안고 있는 것처럼 막 가슴이 불이 붙어. で、なんか火をなんか焚いてるように心が熱くなります。 그래서 40일 하겠다고 작정을 했어요. で、私はもう40日間やるともう決 설계 断しま 도면을 した。 가지고 で、その設計図を見ながら 안양에 있는 갈멜산 기도원을 갔어요. で、カルメッサン祈祷院に行きました。 아마 여기도 갈멜산 기도원 갔다 온 사람이 있을 カル 거예요. メッサン祈祷にいたことある兄弟姉妹たちもいると思います。 갔다 왔어요? はい、 갔다 왔죠. 네. 예. 行ったことあり 거기서 ます。 40일을 했어요. そこで40日間祈りをしました。 정말 힘들어요. 本当にしんどいです。 열흘 지났어요. 10日間減りました。 20일을 지났어요. 20日間終わりました。 32일이 됐어요. 32日の目。 이제 힘이 들어가지고 교회 이제 본당에 기둥에 이렇게 기대고 앉아 있는데 私教会でそのように祈るために座ってるのに、 어떤 성도가 아이를 데리고 기도원에 왔어요. で、ある姉妹が子供を連れて祈祷院に来ました。 근데 그 아이가 엄마는 지금 강사님을 통해서 은혜 받느라고 막 아멘하고 있는데 で、お母さんはその講師先生講談を見ながらもうアメンしながら恵みを受けてるのに、 이 아이가 과자를 먹고 있었어요. 子供がそのビスケットを食べてました。 내 눈이 그 아이의 과자 먹고 있는 대로 눈이 부여지고 있는. で、私の目はその子供がビスケットを食べてるのをばっかり見てました。 그 아이가 입에다 과자를 넣다가 その子供がその口の中にビスケットを入れるとき、 내가 이렇게 보고 있으니까 私がずっと見てるから、 과자를 입에서 빼요. で、そのビスケットを口から出して 뒤로 숨겨. 後ろに隠しました。 나는 계속 보고 있는. 私はずっと見てるのに。 근데 과자가 하나 뚝 떨어졌어요. で、ビスケット1個落ちました。 근데 그걸 굴려가지고 내 앞으로 왔어요. で、こうして私の目前に落ちました。 그럼 내가 주워서 줘야 될 거 아니야. 私はそれを拾って渡さなければならないですよね。 손으로 딱 덮었어. 私は手でこう隠しました。 그 아이가 계속 쳐다보고 있어. その子はずっと私を見ます。 눈물이 막 나오려고 그래. なんか涙が出そうな表情で見てます。 그래서 그걸 먹으면 죽겠더라고요, 내가. 私はそれを食べたら死ぬかもしれないという思いがありました。 32일째 됐잖아요. それは32日目でした。 야, 이거 먹으면 죽겠구나. これを食べたら死ぬと思いました。 그래서 그것을 과자를 이렇게 줬어요. で、そのビスケットを子供に渡しました。 줬더니 그 아이가 그 과자를 받고 씩 웃어요. で、この子供はビスケットをもらってから笑いました。 웃으면서 계속 나를 지적하는 거예요. 微笑みながらずっと私を見てます。 그날 눈을 딱 감고 있었어요. 私はただ目をつぶったまま
言いまし 그리고 た。 그날 밤에 기도굴에 와서 기도를 했어요. でその日その祈りの穴に入って祈りま 그리고 した。 39일이 됐어요. でそのように39日目になりました。 이제 일어나지도 못하죠. 私はもう起きる気力もないです。 27kg를 빠졌어요. 27キロ減りました、体重が。 이런 쿠션을 갖다다 주셨는데 そのようなクッションをもらいましたけど、 그 쿠션에 앉으니까 そのクッションに座ったら 엉덩뼈가 바닥에 닿는 느낌이 들어요. その骨がなんか地面にその感じられるようにもう痩せてました。 눈이 보이지가 않아. なんか目も見えなくなりまし 그래서 た。 40일 겨우 마쳤어요. 40日間やっと終わりました。 이제 눈이 보이지 않아 가지고 우리 집사님들이 부축해서 자동차를 타고 교회를 왔어요. 目が見えないから教会の執事さんたちが私を連れて教会に戻りました。 여러분 몸에 체력이 약해지고 영양이 떨어지면 体に体力がなく栄養がなければ 가장 먼저 눈에 영향이 와요. 一番最初に目に影響します。 그래서 그렇게 금식을 다 마쳤습니다. そのように断食祈りが終わりました。 근데 지금도 가끔 생각해 보면 今もその時のことを振り返ってみると、 그 금식을 어떻게 했을까? そのような祈りをどのように捧げたのか、 그리고 이제 교회를 건축을 했어요. そのようにして教会を建てました。 여러분 지금도요. 저는 기도원에 가면 그런 생각이 들어요. 今も祈祷院に行けば私はこのように思います。 야, 하나님이 함께 하셨구나. 神様が共にいてくださいました。 정말 기도원에 가서 금식하다가 죽는 분도 봤어요. 本当に祈祷院に行って断食祈りしながら死んでしまう人も見ました。 저희 동네에 감리교 목사님 한 분은 40일 금식을 하고 私のその家の周りの管理教の先生が祈りを捧げ、断食祈りを捧げて、 권사님이 보약을 사다가 드렸어요. でその教会の권사님からその栄養剤みたいなものを買ってきました。 그 보약을 잡수시고 돌아가셨어요. でその薬を飲んで死んでしまいました。 자, 여러분 우리가 체력이 딸릴 때가 있습니다. 私たちも体力が足りない時もあります。 사실 우리 강찬영 목사님이 이번 몇 주간 동안에 아주 힘들었죠. 私たちのカン・チャンヒョンポク先生、最近この何週間すごくしんどいですね。 여러분들도 힘들었겠지만 皆さんも疲れたと思いますけど、 집회 준비했죠. 集会の聖会の準備をしまし 또 た。 다이고 교회 또 창립 예배 준비했죠. 大合のその創立礼拝も準備しました。 물론 이제 우리 오철홍 전사님이 준비를 다 하셨지만 オチョロン天童師が全部準備したんですけれども、 사실은 이 행사를 준비한다는 게 굉장히 신경이 쓰입니다. このような行事を準備するというのはすごく神経を使います。 이게 몸살이 나셨어요. だから体がもう弱くなります。 감기까지 오셨어요. もう風邪もひきました。 오늘 부족하지만 제가 말씀을 전합니다. だから足りないんですけれども、今日私がメッセージをします。 자, 오늘 말씀의 제목을 한번 해볼까요? 皆さん、今日のメッセージのタイトルを言いましょうか。 염려의 습관을 心配のことを、習慣を 기도의 습관으로 祈りの習慣に、 염려의 습관을 기도의 습관으로 心配の習慣を祈りの習慣に。 찰스 두이그라고는 분이 있는데 チャールズ・ドゥイグというこのような人が 이분이 쓴 책이 습관의 원리예요. 습관의 힘. で習慣の力という本を書きました。 이분은 ABA 출신이고 MBA 출신. MBA その学歴ですね。その 뉴욕 出身で 타임즈 기자입니다. 彼はまだ記者です。 사람들이 왜 바꿔야 될 줄 알면서도 그 나쁜 습관을 계속하고 있을까? 人々はこの習慣を変えなければならないと思いながらなんで続けるのか。 왜 후회할 줄 알면서도 반복해서 그것을 계속하나? なんか後悔するのを知りながらもなんで繰り返して同じミスをするのか。 후회할 줄 알면서 똑같은 일을 반복해서 하는 것을 추적을 했어요. 後悔するのを知りながらも繰り返して同じ間違いをするのなぜかということを追求しました。 여러분 습관이라는 건 참 묘하죠. 皆さん、習慣っていうのは本当に不思議ですね。 저희 그 고등학교 친구가 한 명 있는데 私の高校の友達が一人います。 그 친구는 계속 오른쪽 눈을 감았다 떴다 그래요. 彼はずっと右の目をつぶったり開けたりつぶったり開けたりという習慣があります。 야, 너 왜 자꾸 눈을 그러냐? あなたの目なんでずっとそうするの？
어렸을 때 ちっちゃい時 부잣집 아이가 친구인데 で本当に裕福な子供の友達がいたんですけれど 그 も 부잣집 아이가 자꾸 오른쪽 눈을 깜박깜박 하더라는 거예요. でその裕福な家の子供がずっと右の目をこのようにつぶったり開けたりしました。 부자에 닮아가려고 오른쪽 눈을 계속 그러다가 でその裕福な子供に見習いたいから自分もそのように練習して 그게 습관이 됐어요. それが習慣になってしまいました。 여러분 어떤 사람은 눈썹을 자꾸 집어뜯는 사람이 있죠. である人はずっとその眉毛をこう抜くんですね、自分の手 근데 で。 이쪽에 눈썹이 없어요. だからこの近くにはもう眉毛がないです。 요즘은 뭐 눈썹을 문신하기도 하지만 で最近はその眉毛に入れ墨を入れたりとかしますけど、 잘못된 습관을 계속 고치지 못하고 계속 그런 사람이 많아요. でもう悪い習慣を直せなくそのままずっと続く人が多いです。 저는 오늘 그 습관을 바꿔주려고 합니다. 私は今日そのような習慣を直そうとしてます。 무엇으로 하면 그런 습관이 다 바꿔질까요? じゃあどのようにすればそのような悪い習慣がなくなるんでしょうか。 기도의 습관으로 바꾸면 됩니다. その習慣を祈りの習慣に変えたらいいです。 오늘 기도의 자리에 오신 여러분, 今日祈りの場に来た皆さん、 사람은 누구에게나 다 습관이 있습니다. 誰でも習慣は持ってます。 그런데 우리 오늘 말씀을 보면 でも本日の御言葉を見たら、 이런 습관을 우리가 좀 체크해 볼 필요가 있어요. このような習慣はチェックする必要があります。 자, 기도 祈り、 무엇입니까? 祈りは何ですか？ 저는 기도는 역사라고 정의를 내리고 싶어요. 私はその祈りは働きって言いたいです。 기도하면 역사가 일어납니다. その祈ったら働きが生まれます。 믿으시나요? 皆さん信じますか？ 기도하면 역사가 일어나요. 祈ったら神様の働きが起こります。 여러분 정말입니다. 기도하면 역사가 일어납니다. 本当です。祈れば神様の働きが生まれます。 기도해 본 사람은 알아요. 祈ってみた人は分かります。 기도가 습관이 돼 본 사람은 압니다. 祈りが習慣になった人は分かります。 기도가 습관이 된 사람은 느낍니다. 祈りが習慣になった人は感じられます。 변화가 없는 생활을 하던 사람도 変化がない生活を送る人でも 기도를 습관화시켜 보십시오. 祈りを習慣化してみてください。 반드시 역사가 일어납니다. 必ず神様の御業が起こります。 그런데 기도하면 영적인 초점이 어떻게 달라지느냐? じゃあ祈ったら霊的な注目点はどのように変わ 바라보는 る 시각이 のか。 달라져요. 見る視覚が違います。 기도하지 않는 사람은 그런 걸 모릅니다. 祈ってない人はそれをわからないです。 제가 어제 저녁에 본당에 왔거든요. 私は昨日この礼拝堂に来ました。 와서 보니까 몇 분이 기도하고 있어요. ここで何人かが祈ってました。 야, 참 좋은 습관이다. 本当にいい習慣ですね。 제가 개척할 때 우리 청소년들에게 그런 얘기를 했어요. 私は開拓教会の時に青年たちにこのように言いました。 학교 가면서 교회 들려서 기도하고 가고 学校行く時に教会寄って祈ってから行きなさい。 학교 갔다 집에 가면서 교회 들려서 집에 가고 学校が終わって家に帰る途中でも教会で祈ってから帰ってください。 그러면 여러분들의 소망이 이루어진다. そしたらあなたたちの望みがなさります。 제가 그랬거든요. 私はそう言いました。 그랬더니 우리 학생들이 정말 그 말씀을 순종했어요. でも私たちの教会の青年たちは本当にその言葉に従順しました。 그 당시 중고등학생 한 40에서 50명 정도 됐는데 その時の中学生と高校合わせて40、50名いましたけど、 학교 가면서 교회 들려서 기도하고 가고 学校に行く時に教会に来て祈って、 오면서 또 기도하고 집에 가고 帰り道も教会に行って祈ってから帰ります。 정말 대단했어요. 本当に素晴らしかったです。 옛날에는요 북치면서 집회를 했습니다. 昔はそのこう炊きながら集会をしました。 그런데 동네 사람들이 난리가 났어요. だから隣人たちがもう嫌がってます。 막 학생들이 울면서 기도하고 学生たちが泣きながら祈り、 일어나서 찬양하고 その賛美しながら、大声で賛美しながら。 그래서 동네 사람들이 이렇게 말했어요. だから隣人の人はこのように言いました。 저 교회는 언제 지어서 이사 가나? その教会はいつ教会を建ててここから引っ越しするか。 저한테 그러길래 제가 그런 말을 했어요. 私にそんなこと言うから私はこう返事しました。 그때 이제 여기도 뭐 공장에서 교회 했듯이 私たちは昔もそのようなその倉庫みたいなところで礼拝したように、
저희 교회도 축사를 빌려가지고 교회를 했잖아요. 私たちも開拓の時はその部屋を借りて捧げました。だからでもずっとそのような文句が来ま 왜 すね。 학생들이 저렇게 울고 그러냐고. なんで学生たちがそのように泣きながら叫ぶの？ 빨리 교회를 지어서 이사 갔으면 좋겠다고. 早く教会建ててここから引っ越ししなさい。 내가 그래서 고맙습니다. 私はこう言いました。感謝します。 뭐가 고마운데요? 何が感謝なの？ 아이고 우리는 아직 꿈도 못 꾸, 땅 살 꿈도 못 꾸는데 私たちはまあ土地を買うそのような夢も持ってないのに、 동네 사람들은 빨리 교회 지어서 이사 가기를 기대하고 있으니까 隣人の人は早く教会建てて引っ越しすることを望んでるから、 얼마나 감사합니까? どんだけ感謝することでしょ 저보고 말도 안 해 이제. う。もうそれから私会っても話しません。 여러분 皆さん、 기도를 하면서 하나님의 은혜를 많이 받은 사람이 누굴까요? じゃあ祈りながら神様の恵みをいっぱいいただいた人は誰でしょうか？ 예수님 다음으로 기도를 많이 해서 하나님의 은혜를 입은 사람이 성경에 있습니다. イエス様の次にたくさん祈って恵みを受けた人が聖書に書かれて 그게 おり 바로 ます。 다윗입니다. その人がダビデです。 여러분 시편을 보세요. 다윗을 얼마나 많이 기도를 하고 있습니까? 皆さん詩篇を読んでみてください。ダビデがどんだけ祈ったのか。 그는 심지어 사울 왕에게 도망자로서 그리고 또 그의 수행자로서 그렇게 애썼는데 ダビデがそのサオルから逃げ出す時にそんだけ一生懸命逃げたのに、 다윗은 광야에서도 ダビデはそのアラノで 토굴에서도 その穴の中で 자기를 여러 가지로 고난을 주는 사람들을 위해서도 自分に苦難を与えた人たちのためにも 그는 하나님께 기도했어요. 彼は神様の前に 시편 祈りました。 121편 2절을 보세요. 詩篇の121編の2節を 나의 見たら、 도움이 어디서 올까? 私の春はどこから来るのか。 나의 도움은 여호와에게서로다. 私のその福はその神様から来ます。 시편 103편 3절을 보세요. 103編の御言葉を見たら、 죄악을 사해 주셨다는 거 흔적을 가지고도 감사했고 本当に神様がそのやってくださったそのちょ 내 っとだけ 생명을 の痕 파멸해서 跡で 건져 주신 거에도 감사했고 その苦難に合わせた神様にも感謝して、 좋은 것으로 만족해 주시는 것에 대해서 감사하기도 そう 했습니다. いいことで満たしてくださった神様にも感謝しました。 여러분 다윗이 그렇게 기도를 많이 했던 이유가 있어요. ダビデはこのようにたくさん祈った理由は、 그것은 무엇입니까? それは何ですか？ 기도를 통해서 하나님 마음을 알았다는 거죠. 彼が祈りを通して神様の御心が分かったからです。 이것이 기도라는 겁니다. これが祈りです。 우리가 하나님의 마음을 안다고 하죠. 私はずっと神様の御心を知ってると 하나님은 言いま 어떤 す。 분을 알고 계신가요? 神様はどのように知ってるんですか？ 우리 하나님은 사랑이시다. 神様は愛です。 우리를 인도하신다. 私たちを導く 놀라운 계획을 갖고 素 계시다. 晴らしい計画を持ってます。 이런 정도는 알고 있죠. このぐらいはみんな知ってます。 그러나 しかし 지금 今 이 시간, この時間 이 순간에 この瞬間 나의 형편에 私の 이런 状況 시즌에 この時 나의 期に 상황에 이런 문제 속에서 지금 하나님 마음을 안다는 거 쉽지 않죠. このような状況の中で今の現状で神様の御心を知るの 기도가 は 아니면 難しい 하나님 で 마음을 す。 읽을 수 없어요. 祈らなければ神様の御心を悟れません。 기도를 바치라고 한다면 祈りを捧げようとしたら 밭을 파보지 않으면 열매를 거둘 수 없습니다. その地を掘らないと実を結ぶ 우리가 ことはで 하나님의 きませ 의중을 ん。 알고 싶다면 私たちが神様の御心を知りたかったら 기도를 쉬지 마세요. 祈りを休んだらダメです。 성령 하나님께서 기도하는 사람에게 임재하십니다. 聖霊が祈るの人に望みます。 그래서 우리는 기도를 통해서 だから私たちは祈りを通して 우리가 하나님의 사랑을 깨달을 수 있도록 神様の愛を悟ることができるように 이끌어 주시고 導いてくださり、 또 우리가 하나님을 더 사랑하도록 이끌어 주시고 まだ私たちがもっと神様を愛するように導いてくださいま 예수님을 す。 알아가도록 이끌어 주시고 イエス様を知るように導いてくださり、 우리의 눈이 사랑의 하나님을 알아가도록 이끌어 주시는 겁니다. 私たちの目が愛の神様を見るように導いてくださ 자, います。 누가복음 22장 39절 다시 한번 읽어보겠습니다. 今日の、ルカによる福音書22章の39節もう一回言います。 예수께서 나가사 イエ 습관을 ス 따라 がそこに行っ 감난산에 ていつも 가심에 のようにオリー 제자들도 ブの山に行って 따라갔더라. 弟子たちも従った。 예수님께서 습관을 따라서 イエス様の習慣に従って 감난산에 가셨습니다. オリーブ山に行きました。 예수께서 이 땅에 사시면서 イエス様がこの地で生きながら 하나님의 마음을 읽지 않으셨다면
神様の御心を知らなかったら 아마 십자가 지지 못했을 거예요. 彼は十字架を背負うことができなかったで 예수 しょう。 무시로 기도하셨기 때문에 イエス様は常に祈りましたか 하나님의 ら 임재를 아셨고 神様の臨在を分かり 하나님의 의중을 아셨고 神様の御心を知り 하나님의 의중을 아셨기 때문에 神様の御心を知ったから 예수님은 반복해서 기도를 하셨어요. イエス様は繰り返して祈りを捧げました。 습관을 따라 習慣によって 기도했어요. 習慣によって祈りました。 여러분 우리가 어떻게 신앙을 지킬 수 있습니까? 私たちはどのように信仰を守ることができる 다른 でしょう。 방법이 없어요. 他の方法はありません。 기도 외에는 다른 방법이 祈り以 없습니다. 外に他の方法はありません。 기도 외에는 하나님의 의중을 몰라요. 祈らないと神様の御心が 기도해야만 分か 하나님의 りませ 뜻을 ん。 알 수 祈っ 있습니다. てからこそ神様の御心が 계속 分かり 하나님 ます。 아버지의 마음을 쳐줘 だから神様の御心に従って彼は 충만하게 살아갈 수 있는 것은 聖霊充満に生きることができるのは 기도 때문이에요. 祈ったからです。 마가복음 1장 35절에 말씀하십니다. マカによる福音書1章31節にこのように言っ 새벽 てます。 아직도 밝기 전에 まだ夜が明ける前に 예수께서 일어나 나가 イエス様は起きて 한적한 곳으로 가서 人がいないところに行って 거기서 기도하시더니 そこで祈りました。 어떤 분이 그런 글을 썼어요. ある人はこのような本を書きました。 하나님의 마음을 알려면 神様の御心を知りたかったら 하나님을 가까이 해봐라. 神様に近づきなさい。 하나님을 어떻게 가까이 할 수 있느냐? どのように神様に近づくことができるで 첫 しょう。 번째 一番目、 성경 말씀이다. 聖書の御言葉です。 하나님의 말씀, 神様の御言 하나님은 葉。 말씀으로 계시하시죠. 神様は御言葉で私たちに啓示してくれます。 계시가 무엇입니까? 啓示は何ですか？ 하나님의 말씀을 통해서 당신을 보여준다는 거예요. 神様の御言葉を通してあなたを見せるんです。 여러분 예수님께서 새벽에 일찍 일어날 필요가 イエ 있었을까요? ス様は朝そんな早く起きる必要ありまし 예수님이 たか？ 하나님이십니다. イエス様は 뭐 神様 때문에 で 새벽에 す。 일찍 일어나십니까? なぜ朝早く起きたんでしょう？ 여러분들도 그러겠지만 皆さんも同じでしょう。 새벽에 일찍 일어나기가 쉽지 않죠. 朝早く起きるのは難しいです。 정말 우리 성도들 보면 대단해요. 生徒たちを見たら素晴らしいと思います。 새벽에 일찍 일어나서 교회 나와서 기도하고 돌아가는 걸 보면 얼마나 대단한지 몰라. 蒼天起きて礼拝捧げて祈る様子見たら素晴らしいと思います。 무슨 얘기로 どんな話を 한국의 목사님이 그런 얘기를 했대요. その冗談として韓国の牧先生がこのようなことを言いました。 누가 새벽 기도를 만들어 가지고 誰が蒼天礼拝を作って 잠을 못 자게 하느냐고. 私を寝かせないのか。 내가 정말 말하기는 私は本当に言います。 새벽 기도만 없으면 목회할 만하겠다. 蒼天礼拝なければ私は楽しく牧会ができます。 그리고 나중에 성경을 보니까 でその後その聖書を見たら 예수님이 만드셨다는 イ 거예요. エス様が作りました。 예수님이 만드신 걸 내가 어찌 포기할 수 있겠냐? イエス様が作った蒼天を私どうやったら諦めることができるでしょ 우리 솔직히 한번 얘기해 볼까? う。皆さん本当の行動を言いましょうか。 아니 강찬영 목사님 안 계시니까 カン先生がいないから本当のことを言いましょうか。 나한테만 얘기해 봐요. 私だけに言ってください。 목사님 새벽 기도만 없으면 신앙생활 해볼 만 하겠어요? 牧先生、蒼天礼拝なければ私は信仰生活喜んでできます。 그래? 言ってみてください。 저도 사실은 새벽 기도하기가 쉽지 않습니다. 私も蒼天礼拝は辛いです。 근데 말이에요. でも 기도했을 때와 안 했을 때 祈った時と祈ってなかった時 다르더라니까. 違います。 정말 그래요. 本当にそうです。 기도했을 때와 안 했을 때 뭐가 다를까? じゃあ祈った時と祈ってなかった時何が違うでしょう。 기도했을 때는요. 祈った時には 자신감이 생겨. 自信が生まれます。 덤벼봐. でやってみてください。 능히 이기리라. 私は勝ちます。 근데 기도하지 않으면요. でも祈ってない時は 어디 가다가 넘어질 것 같아. どこかに行ったら倒れそうになります。 뭘 먹으면 얹힐 것 같아. なんか食べたらなんか消化不良になりそうです。 근데 기도하고 나면 でも祈ってからは 겁이 없어. なんか大胆になります。 이겨낼 수 있을 것 같아. なんか何でも勝利できそうです。 자신감이 생겨. 自信感が生まれます。 아멘. アメン。 정말 우리는 기도 없이는 못해요. 私たちは本当に祈りなければできないです。 예수님의 매일 아침
イエス様が毎朝 하나님과 교제하시고 神様と交わり 일과를 시작하신 겁니다. 一日を始めたんです。 무엇 때문에 그랬을까요? なぜそのようにしたんでしょう。 무엇을 하시든지 何をするにあたっても 하나님의 임재 가운데 살아가려고 했던 것입니다. 神様の臨在の中でやりたいと思ってるからそのようにし 우리가 ました。 기도하지 않을 때 私たちが祈らないとき 진짜 두려운 일은 本当に怖いことは 하나님 마음을 구하는 방법을 모른단 말이죠. 神様の御心を求める方法がわからないです。 오늘 우리가 읽은 말씀 今日私たちが読んだ御言 누가복음 葉 22장 40절을 보겠습니다. ルカによる福音書22章の40節を見ます。 시작. 그곳에 이르러 그들에게 い 이르시되 つもの場所に 유혹에 来ると 빠지지 たちに 않게 誘惑に 기도하라 陥らない 그랬어요. ように祈りなさいと言われ 무슨 た。 말씀하셨어요? どのようなことを言いましたか？ 유혹에 빠지지 않게 誘惑に陥らないように。 유혹에 빠지지 않도록 誘惑に陥らないように。 유혹에 빠지지 않으려면 뭐하라? 誘惑に陥られないようにどうすればいいですか？ 기도하라. 祈りなさい。 예수님이 왜 이런 말씀을 イ 하시나요? エス様はなんでこのようなことを語ったんでしょう 예수님께서 か？ 앞으로 십자가에 못 박여 죽으실 때가 다가오고 있단 말입니다. イエス様がそろそろ十字架にかける時期が近づいたから 지금 です。 유혹받아서 その本当に神様 예수님을 が 부인하고 彼らがイエス様を否 그런 認し 일들이 지금 다가오고 있다는 거예요. イエス様から離れることがこれから生まれるこれから始まるからです。 근데 제자들은 지금 그걸 알아요, 몰라요? でも天使たちはそのことを知ってますか？ 모르거든요. わからないです。 모르니까 그런 말을 했어요. わからないからそのようなことを言います。 예루살렘에 가시면 エルサレムに行ったら 왕으로 등극하시고 王様になって 그러니까 そのようにして 내 아들은 오른쪽 私の息子は 왼쪽 左その人は右 앉혀달라고 하잖아요. 座らせてください。 예수님이 십자가에 죽으신다는 사실을 알았다면 もしイエス様が十字架につけられて死なれることを知ってたら 어떻게 그런 말을 할 수 そ 있었겠어요? のようなことは言わないでしょう。 그래서 우리 예수님은 だからイエス様は 제자들이 모르기 때문에 弟子たちが知らないから 유혹에 빠지지 않도록 기도하라. 誘惑に陥らないように祈りなさいと 왜 言いまし 예수께서 た。 구체적으로 다 알고 계시면서도 イエス様は具体的にご存じながらも 앞으로 제자들이 어떤 반응을 보일 것을 알면서 왜 가르쳐 주지 않았을까요? 弟子たちがどのようなことをするのを知っていながらもなぜ教えてなかったでしょうか？ 아마도 그 얘기를 미리 하지 않은 것은 そのような話を事前に言わなかったのは 지금 제자들의 마음이 감당할 수 없기 때문에 今弟子たちの心は今はそれほど理解できないからそのようなことを言ったら 연약한 제자들이 弱い弟子たちが 낙심하면 어떡합니까? 失望したらどうしよ 이런 상황에서 예수님이 하신 말씀이 무엇이던가요? う。その時イエス様が語ったのは何でしょ 지금 う。 그 일이 다가오고 있다. その日が近づいてる。 너희는 모르지만 あなたたちは分からないけ 그 ど 일이 너에게 다가오고 있어. その日があなたに近づいてる。 시험했다가 다가오고 있고 その試練が近づいてる。 유혹을 받을 시기가 너에게 다가오고 있다. 誘惑されるその時期があなたに近づいてる。 너의 신앙이 흔들릴 날이 다가오고 있어. あなたの信仰が揺れる日が近づいてる。 그러니 너희가 할 일이 무엇이냐? だからあなたたちがやるべきことは何ですか？ 기도다. 祈り。 기도해라. 祈りなさい。 기도해야지. 祈りならいい。 그런 말씀을 예수님은 기도에 강조를 두고 있는 거예요. だからイエス様はこのように祈りを強調してい 여러분 ます。 겟세마니 동산에서 우리 예수님께서 기도하는 내용을 아시죠? ゲッセマニの山で祈りの内容、イエス様の祈りの内容を皆さんご存知ですよね。父、 할만하시거든. 神様、 이 잔을 내게서 옮겨 주옵소서. 可能であればこの杯を私の前から離してく 그렇게 ださい。 기도로 준비하신 예수님도 そのように祈りで準備したイエス様さえ 십자가 질 시간이 다가오자 그런 기도를 드렸어요. 十字架をその背負う時期が迫ってきたらそのような祈りを捧げました。 여러분 예수님에 비해서 우리는 얼마나 연약합니까? じゃあイエス様と比べたら私たちはどんだけ弱い存在でしょう。 저도 사실 두 번째 교회를 지으려고 할 때 私も実際2回目の教会を建てようとした時 참 に 두려웠습니다. 本当に恐れがいっぱいでした。 참 성도들은 참 모르더라고요. 生徒たちはそれをわからないです。 제가 40일 동안 강단에서 엎드려 기도하고 자고 엎드려 기도하고 자고 그랬어요. 私は40日間講談で徹夜祈りを捧げました。 성도들이 말하기를
生徒たちはこのように言いました。 목사님이 기도 제목이 찢어서 교회에서 주무시면서 기도하나 보다. 牧先生は祈り課題があるからこのように教会で徹夜祈りを捧げてる。 사실 그때 저는 제 마음을 잡지 못했어요. その時私の心が揺れてるんです。 너무 힘들었거든요. 本当にしんどかったです。 이게 보통 일이 아닌데. これは本当に普通のことではないです。 여러분 30억 공사를 해야 되는데 本当に30億のその工事をやらなければならないで 건축비도 す。 문제지만 建築費用も問題です。 사고 나지 않아야죠. 本当に事故が起きらないように、 주변에 반대도 없어야죠. その近隣の反対もないように。 저는 사실 교토 선교회가 이 자리에다 교회 짓는다고 그래가지고 私は京都宣教協会ここで建てられることを聞きながら 저도 엄청 걱정했습니다. 私もすごく心配しました。 건물 맨 처음에 샀을 때부터 저는 알고 있잖아요. このグレースホールの時から私はこの投稿料を知ってました。 야, 요 주변 사람들이 가만히 있을까? この隣人の人が本当に反対しないか。 더군다나 일본에서 교회를 짓는다는 게 쉽지 않을 텐데 特に日本で教会を建てるのは本当に難しいことなのに、 저희 교회 건축 놓고 기도하면서 교토 선교회 교회 건축 놓고 기도 엄청 했어요. 私の教会の建築のために祈る当時に京都宣教協会の建築のためにも祈りまし 뭐 た。 거리상으로는 한국과 일본이니까 距離的には韓国と日本 굉장히 멀죠. と遠いです。 그런데 기도는 연결될 수 있잖아요. でも祈りはつなげることができます。 참, 우리 목사님하고 무시로 카톡으로 문자를 보내면서 같이 상황을 이야기했습니다. 私はポク先生とその連絡を取りながら祈りました。 얼마나 힘드셨을까요? どんだけ大変だったでしょ 저는 지금도 그렇습니다만은 교회를요 그냥 교회로 보지 않아요. う。私は今もそうです。教会をただ教会として見ないです。 내 몸으로 봅니다. 私の体だと思います。 여러분 예수님께서 십자가 지시기 전에 イエス様が十字架につけられる前に 그 일이 얼마나 무섭다기보다 힘들고 고난스러운 것인지를 왜 모르시겠어요? そのことがどのだけ苦難でありどんだけ大変なことかなぜわからなかったでしょう 그게 か。 하나님께 기도한 거예요. だから神様の前に祈りました。 할만하시면 もしできたら 이 잔을 내게서 この 옮겨주시옵소서. 杯を私から取り除いてください。 예수님은 이미 그걸 알고 계시기 때문에 イエス様はすでにそのようなことを知ってたか 제자들에게 ら 말한 겁니다. 弟子たちに言いました。 유혹받지 않도록 기도하라. 誘惑に陥らないように祈りなさ 신앙이 い。 흔들리지 않게 기도하라. 信仰が揺れないように祈りなさい。 기도밖에 없다. 祈りしかないです。 저는 제 마음속으로도 늘 다짐합니다. 私も心の中でずっとこのように決断します。 하나님께서 말씀하시는 것 같아요. 神様がおっしゃったように 걱정하지 마. 心配しないで。 기도가 답이야. 祈りが答えです。 그러면 그 말을 딱 듣자마자 私はそのことを聞く瞬間、 아멘 하죠. アメンと言います。 여러분 그렇죠? 皆さんそうでしょ。 우리 교회 그냥 지어진 거 아닙니다. 私たちのこの教会はただ建てられたのではないです。 아마 강 목사님도 여러 번 포기하고 싶었을 거예요. 韓木先生も本当に何回も諦めたいことも時 너무 もあったで 힘들기 しょう。 때문에 本当に熱心にやったから、 정말 계속 해야 될까? 本当にこのまま続けなければならないのか、 얼마나 하나님께 기도했을까요? どんだけ神様の前に祈ったでしょう。 하나님 마음을 그때그때 구하며 その時その時神様の御心を求めるなら、 하나님의 뜻이 어떤 것인지 그때그때 지혜를 구하며 その時神様の御心がないの何なのか、 우리는 その 때로 時 그런 知恵 길을 を 알지 求めた 못하기 ら、 때문에 私は神様の御心がわからないから、 기도를 멈출 수가 없었습니다. そのわからないままでは祈りをやめることができませんでした。 여러분 밥 한 끼만 건너뛰면 어떤 모습이 생깁니까? 皆さん、一食だけ食べなかったらどうですか？ 신호가 와요. 信号がありますね、体に。 꼬록꼬록꼬록. なんかコロコロコロとお腹が鳴ります。 또 한 끼 또 굶으면 でもまだ一食食べなかったら、 다리가 후들거려. で足がなんか力がないです。 저는요 그렇게 굶으니까 私はそのようにご飯食べなかったら、 손이 달달 떨리더라고요. なんか手が震えます。 두 끼 굶었는데 손이 떨려. 2食食べなかったら手が震えます。 배가 고프고 お腹が空いて、 성격이 괴팍해지고 で性格が悪くなります。 당이 있으신 분들은 その糖尿病がある人は、 당이 떨어지면서
その糖分がなくなる減ることによって 기운이 빠지고 で力がなくなって 식은땀이 나고 で汗かきます。 몸에 이상한 반응이 와요. 体にいろんな反応が起きます。 그래서 우리나라에 2%라는 이온 음료가 있어요. で韓国では 2% というそのエネルギー飲料があります。 일본도 있나요? 日本もありますか？似てるものありますね。 저는 왜 그게 그런 음료가 나왔나 생각해 봤어요. 最初私はなんでそのような飲料が世にあるかと思いました。 우리 몸에 수분이 2%만 부족해도 갈증이 난다는 거예요. 私たちの体に水分が 2% 足りなくてもすぐ 그래서 그 乾きます。 2%를 채워주는 음료가 이온 음료, 2% 이온 음료예요. だからその 2% を補給してくれるのがその 2% エナージー飲料です。 그렇다면 건강한 그리스도인은 기도하지 않으면 반응이 와야 됩니다. そしたら健康のクリスチャンは祈らなかったら反応が起きなければならないです。 제가 가끔 그런 적이 있거든요. 私はたまにこのようなことを言います。 저 집사님, 執事さん、 네, 집사님 요즘 보니까 기도하셔야 될 것 같아. 執事さん最近見たらちょっと祈らなければならないですね。 해야죠. はい、そう祈ります。 아니 그런 답이 아니고 そのような答えではなく、 작정 기도를 해야 될 것 같다고. その本当にその決断、その決まった時間の祈りを捧げなければならな 근데 い。 참 성도들은요 生徒たちはね、 지혜가 없어요. 本当に知恵がないです。 목사님 벌써 그런 말을 하게 되면 僕先生がそのようなことを言ったら、 목사님은 이미 벌써 기도하고 왔어요. 僕先生はもうすでに祈ってからそのようなことを言ってるんです。 근데 성도는 그걸 깨닫지를 못해요. でも生徒たちはそれを理解できてない、悟ってないです。 목사님 그냥 몇 번 새벽기도 빠졌다고 하시는 모양이다. 僕先生、私蒼天何回参加してないからこんなことを私に言ってるんです。 그렇게 넘어가려고 하거든요. そのように思ってなんかスルーしようとしてます。 그런데 말이에요. しかし 문제가 생겨요. 問題が起きます。 오늘 답이 왔어요. ある日連絡が来ました。 목사님 저 내일부터 한 주간 동안 아침마다 금식하겠습니다. 私は来週から1週間蒼天断食、朝の断食祈りを捧げます。 전 물어보지 않아요. 私は聞きません。 무슨 기도 제목이 있는지 何の祈り課題があるの 본인이 か。 깨닫고 기도하면 된 거니까. 自分が悟って祈ったらいいから。 여러분 이건 대단히 중요한 겁니다. 皆さんこれはすごく大事な問題です。 건강한 신앙인은 健康な信仰者は 2% 수분이 부족하면 느끼듯이 2% 水分が足りなかったら反応が起きるように 영적으로 뭐가 지금 부족한지를 느낄 줄 아는 성도가 돼야 돼요. 2% 霊的に何が足りないのか霊的に感じられる生徒にならなければなりません。 어려움이 오는데도 그런 느낌을 갖지 못하는 성도가 되면 안 됩니다. 本当に足りないのに何の反応もないそのような生徒になったらダメです。 내가 지금 하나님과 얼마나 멀리 떨어져 있는지를 알아야 돼요. 私は今神様からどのぐらい離れているのか分からなければならないです。 하나님이 신호를 줬거든요. 神様が信号を与えたんです。 내가 하나님과 동행할 수 있는지 없는지 私が神様と同行できるかどうか、 내 삶의 거룩함을 잃어버렸는지 유지하고 있는지 私の生活の清さを保ってるか保ってないのか、 하나님이 기뻐하시는 삶을 사는지 아닌지 神様が喜ぶ生活を起こってるか起こしてな 하나님이 いの 지금 か。 사인을 줬어요. 神様は私にサインを与えてました。 그것도 모르고 それも知らずに 그냥 하는 말씀인 줄 알고 ただ神様の御言葉だと思って 그냥 넘어가면 안 됩니다. スルーしてしまったらダメです。 하나님 마음을 헤아릴 줄 아는 성도가 돼야 돼. 私たちは神様の御心を悟る生徒にならなければなら 영적 ないです。 갈증은 霊的の渇きは 여러 가지로 해결될 수 있겠지만 いろんなことで解決できるけど、 첫 번째가 뭐냐? 一番は何ですか？ 기도입니다. 祈りです。 아멘. 기도야. 祈りです。 기도라니까. 祈りです。 기도예요. 祈りです。 기도입니다. 祈りです。 기도 외에는 없어요. 祈りしかないです。 그러므로 건강한 그리스도인은 だから健康なクリスチャンは 단회적으로 기도할 뿐만 아니라 本当にずっと祈るだけではなく、 반복해서 繰り返しながら 기도의 습관이 될 때까지 祈りが習慣になるまで 하나님께 기도해야 되는 거예요. 神様の前に祈らなければならないです。 우리가 잘 아는 데살로니가서 5장 16, 17, 18절 말씀 そのテサロニカの手紙の御言葉を見ながら、 뭐가 있죠?
どのように書いてますか。常に喜びな 쉬지 さい。 말고 기도하라. 絶えず祈りなさい。 범사에 감사하라. すべてのことに感謝しなさい。 이는 예수 그리스도 안에서 これはイエスキリストの中で 너희를 향하신 하나님의 뜻이다. あなたたちに対する神様の御心です。 우리가 너무나 잘 알고 있는 말씀인데 私たちがすごくよく知っている御言葉です。 그렇게 쉽게 잊어버릴 수가 없어요. でもすぐ忘れてしまいます。 항상 기뻐하기를 힘쓰지 않으면 안 되기 때문입니다. ずっと喜ぶように努力しなければな 자, らないから 그렇다면 です。 우리가 이렇게 한번 돌려서 생각해 じゃあ 보자고요. 私がその逆に考え 우리가 てみたら、 기뻐하지 않으면 私たちが喜びがなかった 기뻐할 ら 수 있도록 힘쓰지 않으면 喜ぶように努力しないと 주님을 바라볼 수 없기 때문에 神様を見上げることができないから 항상 기뻐하라는 거예요. 常に喜びなさいと言います。 기도를 쉬면 祈りを止めたら 하나님 마음을 헤아리지 못하기 때문에 神様の御心をわからないから 기도를 쉬면 祈りを休んだら 하나님의 임재를 느낄 수 없기 때문에 神様の臨在を感じられなくなりますか 뭐하라? ら 쉬지 말고 기도하라. だから休まず祈りなさいっていうことです。 또 쉬지 않고 기도하지 않으면 で絶えず祈ることがしない 우리는 祈らな 끊임없이 ければ 유혹을 받을 수 있기 때문에 私たちはずっと誘惑されるから 이 유혹을 이길 수 없고 この誘惑を勝つことができず 유혹을 분별할 수 없기 때문에 誘惑を分別することができないから 쉬지 말고 기도하라는 거예요. 絶えず祈りなさいと言います。 제가 아침마다 성경을 큐티하는데요. 私たちは毎日朝聖書をその黙想します。 다윗이 ダビデが 요압 장군에게 군사를 세보라고 합니다. そのすべてのその軍人の数を数えなさいと命じます。 근데 이미 그런 마음을 다윗이 갖고 있었어요. ダビデはすでにそのような心を持ってました。 근데 성경은 뭐라고 시작을 하냐면 でも聖書はどのように語っているかと、 사탄이 다윗을 충동하였다 이렇게 돼 있어요. サタンがダビデを誘惑しましたと書いてます。 느껴져요? 皆さん感じられますか？ 여러분 우리의 생활 속에서도 사탄이 우리를 충동하는 일들이 얼마나 많은지 몰라요. このように私たちの生活の中でサタンが私たちを誘惑 이걸 すること 어떻게 いっ 분별합니까? ぱいあります。 이걸 どのよう 어떻게 に 느낍니까? 分別してどうやって 이걸 分かる 어떻게 알고 のか、 우리가 판단을 해요? どのように判断すればいいでしょうか？ 기도해요. 祈らなければなりません。 사탄이 다윗을 충동하여 군사의 수를 세보도록 했습니다. サタンがダビデを誘惑して軍人の数を数えるようにしました。 저는 그 큐티하면서 이렇게 답을 썼어요. 私はそれを御言葉を黙想しながらこのように書きました。 주여 우리의 삶 속에 사탄의 충동을 알게 하옵소서. 神様、私の生活の中でサタンの誘惑を分かるようにしてください。 여러분 예수님의 12 제자 중에 사탄의 충동받은 사람이 누굽니까? じゃあイエス様のその10人の弟子の中でサタンに誘惑されたのは誰ですか？ユダじゃないですか？ 가룟 유다의 마음속에 ユダの心の中に 예수를 팔 생각을 집어넣었습니다. そのイエス様を裏切るその心を入れたんです。 오늘 아침에 욥기 31장 이후를 큐티했는데요. 私は今日朝ヨブ記を読みました。 욥이요 30장 31장 이렇게 쭉 넘어가면서 30장에서 16, 17, 18절 이후에 쭉 가서 보니까 ヨブ記のその30章の16、17、18節を見たら 28, 29, 30, 31절에도 이렇게 말해요. 27、28、31章の中にはこのように言ってます。 내 몸이 까마나요. 私の体が 뼈가 다 녹아내렸다. その体がもう本当にその骨が全部溶けるぐらいです。 저는 그 말씀을 읽다가 이런 생각을 했어요. 私はその御言葉を読みながらこのように思いました。 여러분 살이 까매졌어? その体全身が黒くなりました。 뼈가 다 녹아 늘어졌어. その骨が溶けるぐらいになりました。 그래서 지금 욥이 어느 상황인지 여러분 직감하시죠? 皆さん想像できますか？ヨブがどのような状況なのか。 욥은 그런 상황인데도 하나님을 원망하지 않았어요. その状況にいるヨブも神様に不平不満してなかったです。 우리는 무슨 일 하다가 조금만 안 돼도 성질을 내고
원망하고 불평하고 할 때가 너무 많잖아요. 私たちは何かをして少しでも苦難があればすぐその怒ったり不平不満したりしてないで 여러분 しょうか。 욥기 1, 2장을 보십시오. ヨブ記の1章2章を読んだら 재물을 다 도둑맞습니다. すべての財産が全部奪われます。 아들 7, 딸 3 다 죽었습니다. 7人の息子と3人の娘が全部死んでしまいます。 몸에 약창이 생겼습니다. 体にはすべて痛みがの望んで 심지어 ます。 아내까지도 하나님을 욕하고 죽으라고 말합니다. 彼の妻さえも彼に神様を呪って死になさいと言います。 그럼에도 욥의 입에서 나오는 말이 무엇이었습니까? でもその時ヨブの口からはどんな言葉が出たんでしょうか。 주신 분도 하나님, 걷어가시는 분도 하나님이라고 말하지 않습니까? 与えたのも神様、持っていったのも神様ですと告白しました。 근데 사탄이 또 찾아왔어요. でサタンがまだ来 너 ま 어디 した。 갔다 왔느냐? あなたはどこに行き 내가 ました。 세상을 두루 다녀보았습니다. サタンは神様に私はこの世を見回りました。 그래 욥을 봤느냐? あなたはヨブを見まし 네, たか。 봤습니다. はい見ました。 욥에게 하나님께서 그렇게 재물을 다 주었고 행복을 줬기 때문에 욥이 하나님을 섬기는 것이지 ヨブ神様がヨブにそのように財産も家庭も幸せいっぱい与えたからこのように神様を使えるのです。 그거 다 가져가면 아마 욥도 하나님을 떠날 겁니다. そのようなものを全部奪ったらヨブも神様から離れます。 그런데 그런데 욥은 하나님을 원망하지 않았죠. でもヨブは神様を呪わなかったんです。 그런데 또 찾아왔어요 사탄이. でもサタンはまだ神様の前に来ました。 그러면서 말합니다. そのように言いました。 욥을 청구할 때 하나님이 말했어요. でヨブのことを言いながら神様は一言言いま 그의 した。 생명만큼은 건드리지 마라. 彼の命はタッチできないと言いました。 그의 목숨을 남겨놓고 나머지 막 온 몸을 다 만징창이 만들어 놓는 거 아닙니까? でだから命だけはあって体全体がボロボロになったんじゃないですか。 그가 끝까지 하나님을 원망하지 않았던 이유는 そのように最後まで神様に不平不満してなかった理由は 하나님의 의중을 알고 있었기 때문에 그래요. 彼が神様の御心を分かったからです。 우리가 이 세상에 살면서 사탄의 유혹을 받을 수 있습니다. 私たちはこの世で生きながらサタンの誘惑に陥ることもあります。 사탄이 충동질할 수 있어요. そのサタンからその中毒のことをする時もあります。 다윗이 그 이후에 뭐라고 말합니까? ダビデがその後何を言ったかと、 잘못했다고. 申し訳ございません。 하나님 내가 잘못했다고. 神様、私が間違えました。 그 뒤로부터는 다윗이 사탄의 충동을 받지 않습니다. その後ダビデはその誘惑に陥らなかったんです。 쉬지 말고 기도하라는 것. 絶えず祈りなさいということは 감사의 시선을 잃어버리면 또 어떻게 될까요? すべてのことに感謝を失ったらどうでしょう。 하나님의 뜻을 헤아릴 수 없기 때문입니다. 神様の御心を悟れないからです。 인내할 때 인내할 수 없기 때문에 그래요. 忍耐すべきどこに忍耐ができないからです。 그래서 항상 기뻐하라는 だ 겁니다. から常に 쉬지 喜び 말고 なさい。 기도하라는 絶 겁니다. えず祈りなさい。 범사에 감사라는 すべ 거예요. てのことに感謝しなさいと。 이것은 하나님을 향한 우리의 눈이 다른 때로 벗어나지 않게 하기 위해서 그래요. それは神様に対する私の目線が離れないためです。 우리가 하나님을 향한 시선이 멈춰져 있어야 합니다. 私たちの目線は神様の前にとどまらなければならないです。 하나님께 기도하기를 멈추면 神様に祈ることを休んだ 우리는 ら 계속해서 私はずっと 근심과 心配と 걱정과 その悩みと 염려와 その問題 두려움 と 가운데에서 その恐れの中で 짓눌려 살 거예요. 生きるしかないです。 그러나 하나님에게 우리가 시선을 두고 でも神様に目線をとど 기도를 まっ 쉬지 て 않는다고 한다면 祈りをやめなかったら 우리의 염려, 근심, 걱정이 私たちの悩みその恐れすべてのものが 사라지게 될 줄로 믿습니다. 消え去ることになります。 여러분, 皆さん 사람이 염려 없을 수 없어요. 人は心配事ないというのはないです。 근데 우리 예수님을 보면 염려하지 않았어요. でもイエス様を見たら彼は悩まなかったんです。 근심하지 않았어요. 心配しなかったんです。 마음이 아파하셨으면서도 근심하지 않으셨습니다. 心を痛みながらも心配はしなかったんです。 예수님도 인간이셨기 때문에 마음이 아픈 일도 있으셨지만
イエス様は人間だから心痛むことはありました。 오늘 말씀대로 성경 말씀이 가이드해 주신 거예요. 今日御言葉のように聖書の御言葉が彼を導いた 그게 んです。 뭐였습니까? それは何ですか？ 습관이었어요. 習慣です。 무슨 습관? どんな習慣ですか？ 기도의 습관. 祈りの習慣です。 기도의 습관이 祈りの習慣、 우리의 염려를 쫓아냅니다. 私のすべて 근심을 の 벗어나게 합니다. 心配と恐 고통을 れ 내게 됩니다. がを除い大胆に 우리의 なります。 몸과 영혼이 쉽게 깨지도록 놔두지 않아요. 私たちの霊が健康であることをサタンはほっとかないです。 주님께서 역사해 주시기를 기대하십니까? 皆さん、神様の御業を期待してますか？ 기도의 습관을 가지십시오. 皆さん、祈りの習慣をつけなさい。 기도하는 그 사람을 祈りのその人は、 기도하는 그 자리에서 祈りのその場所で、 기도하는 그 시간에 祈りのその時間、 기도하는 그의 마음을 祈りのその心を 만져주시고 神様が 변화시켜 주시고 その慰め、変え 새로운 てく 은혜를 ださいます。 부어주실 줄로 믿습니다. 新しい目を与えてくださいます。 그래서 예수님은 だからイエス様は 그렇게 기도의 습관을 가지고 사셨어요. ずっとそのように祈りの習慣を持って生活をし 왜 ました。 예수님은 습관을 따라 기도하셨을까요? イエス様はなんで習慣によって祈ったんでしょうか？ 전능하신 하나님의 아들이신데 全能なる神様の息子なのに、 왜 그분이 그토록 なぜ彼はそこまで 홀로 계시면서 そう一人で 아무도 없는 산에 찾아가 誰もいない山に登って 조용히 하나님 앞에 엎드려 기도했을까요? 静かに神様の前に膝前ついて祈ったん 우리도 でしょう 그 か？ 비밀을 알아야 합니다. その理由は私たちは知らなければならないです。 기도하는 분들은 다 알고 있어요. 祈りの人はみんな知ってます。 기도하면 된다는 걸 알고 祈 있습니다. ったら必ずできる。 기도하면 되더라. 祈ったらできる。 기도밖에 없더라. 祈るしかない。 기도가 답이더라. 祈りが答え。 쉽게 생각하지만 簡単に 쉽지는 考 않아요. えてますけど簡単じゃないです。 그런데 기도가 답이더라고요. しかし祈り祈りは答えです。 사람들은요 오랫동안 신앙생활하면 넉넉히 이길 줄 알아요. 皆さん信仰生活が長かったら何とか分かります。 목회를 오래 하면 다 답을 알고 있을 것 같아요. なんか牧会が長かったら全ての答えを知ってるように皆さん思うでしょう。 근데 그렇지 않아요. でもそうではないです。 신앙의 습관을 어떻게 가졌느냐가 답이야. 信仰の習慣をどのようにつけたのかがすごく大事です。 제가 교회를 짓다가 새벽에 일어나요. 私教会を建ててる最中にはその夜中に起きます。 깜짝 놀래가지고 일어나 보면 1시야. でびっくりして起きたら見たら1時です。 이제 저희 아내가 깰까봐 살짝 옷을 들고 나와가지고 거실에서 옷을 입어요. 私はその妻が起きるのを心配して静かに服だけ持ってそのリビングに出て服 문을 着ます。 싹 열고 나갈 때 소리가 들려. でドアを開ける瞬間音が聞こえます。 아이고 내일도 할 일이 많은데 좀 더 주무시지요. 그래. 明日もやることいっぱいあるのにもう少し寝たらどうっていう話。 여러분 제가 그 시간에 가서 기도를 얼마나 하겠어요. 皆さんその時間教会にいてどんだけ祈るでしょう。 그런데도 교회 가 있어야 마음이 놓여. それでも教会に行ったらちょっと安心できます。 내가 얼마나 하나님을 찾겠습니까? 私はどんだけ神様を求めるでしょ 저는 가면서 그렇게 말합니다. う。私は行く時にそのように言います。 하나님 갑니다. 神様は私これから行きます。 교회 문을 열고 들어가면 教会のドアを開けて入ったら 하나님 왔습니다. 神様は私来ました。 그러면서 하나님 말씀을 보다 보면 そのように神様の御言葉を開いたら 이거다. これだ。 그래서 나를 불렀구나. だから私を呼んだ。 그래서 하나님이 나를 깨우셨구나. だから神様が起こした。 얼마나 감사한지. どんだけ感謝するかわからない 저는 です。 우리 선배 목사님들이 その牧先生たちが 은혜를 받고 교회에서 춤을 췄다 그러길래 なんか恵みを受けて教会で踊りましたっていう話を聞い 그게 て 무슨 뜻인지 몰랐어요. 最初はそれが何の意味なのかわからなかったんです。 아 누가 있습니까? 誰もい 나하고 ない 하나님하고 です。 둘이만 있는데 私と神様しかいないです。 하나님 한번 보실래요? 神様一回見ましょうか。 혼자 등실등실 찬송하면서 춤을 추는 で 거 一人で賛美しながらそこで踊ってます。 얼마나 웃기겠어요. どんだけ面白いでしょう。 근데 깜짝 놀랐어요. でもびっくりしました。 교회에 CCTV가 있다는 걸 몰랐어. 教会に CCTV があることを忘れてしまいました。 이거 봤으면 어떡할 뻔했어. これを誰か見たらどうしよう。 그런데 しかし 너무너무 감사했어요. 本当に感謝しました。 주 안에 있는
나에게 딴 근심이 있으랴. 主の中にいる私にどんな心配事があるでしょ 저는요 う。 이 찬양을 부르다가요 この賛美をしながら、 이제 막 부릅니다. 이제 でもうこれから最後ですね。 십자가 밑에 나아가 내 짐을 풀었네. で、私十字架の前に行って私の荷物を下ろしました。 어느 날 저하고 같이 가던 우리 큰딸이 그래요. 私の長女は私にこう言いました。 시작이시네. 또 시작이셔. まだ始まった、まだ始まった。 하여튼 찬송을 끝까지 부르는 법이 없어요. 우리 아빠는. 私のお父さんは賛美を最後まで歌ったことがないです。 어떻게 부르면 누가 뭐래? 誰がどのように賛美しても誰も言わないでしょ。 아 찬송은 곡조 있는 기도라고 하지 않습니까? 賛美はその音楽がある祈りと言ってるんじゃ 내가 な 뭐 いですか。 곡조대로 부르든지 どんだけ普通に歌っても 그냥 말하든지 ただ言っても 누가 뭐래? 誰も言わないです。 하나님과 나와 지금 기도하는데 神様と私が祈ってるのに 주님을 찬송하면서 主を賛美しながら 할렐루야 ハレルヤ 이러면 끝나는 거야. これで終わりです。 기도는 그래서 좋아요. だから祈りがいいです。 만약에 하나님이 나에게 기도의 방법을 알려주지 않았다고 한다면 もし神様が祈りを通して私に 내 教 오늘 えてく 어찌 れ 여기 なかっ 와서 たら 있겠습니까? 私はどのようにできたんでしょ 무시로 기도합니다. う。私は絶えずに祈ります。 오늘 제가 이렇게 쫙 나가서요. 私はこの周りを回りました。 쫙 위로 올라가면 다리 있잖아요. 다리. そこに橋があるんですね。 다리를 돌아가지고 여기 왔어요. で、橋を回ってこのようにぐるっと一周回りまし 여기 た。 병원이 있잖아요. そこに病院があるんですね。大きい 그러니까 病院。 요양병원인 것 같아요. その養療病院ですか。 그래서 쫙 돌아 이렇게 오면서 このように回ってここに来たんですけれども、 우리 교토교회의 바운다리가 어디에 있는지 한번 쫙 봤어요. 私は京都宣教協会がどのような地理位置にあるのかを見ました。 그러면서 감사기도하고 올라왔습니다. で、感謝の祈りを捧げて登ってきました。 자, 이제 기도하겠습니다. これから祈ります。 여러분 이 찬양 한번 부르고 우리 기도하겠어요. この賛美を歌って祈ります。 두 손 들고 찬양합니다. 高举双手。 일로 오세요. 이리.